এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। কিতা অইছে? না, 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 বুঝতাম চাইরাম, কিতা অইছে এখানো? কেনে? আমি কিতা কেউরে ডরাই না কিতা? আমি ডরাই নি কেউরে? চিন্তা, আমি আর কেউরে ডরাই না, একমাত্র আল্লাহ ছাড়া, বুঝছো নি? অয়, অয়। সুনা মিয়া ভাই বাড়িত নি বা? আমি বুঝছি, বুঝছি। ও, সুনা মিয়া ভাই। খাড়া, রাখি, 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 রাখি। বাড়িত নি? এই মানুষ, ও ভাই, ও ভাই, ইবার তোমার মারে, ডাকো না কেনে, আমি হাউ করি, ও ভাই, ও ভাই, কিতা সমস্যা? কিতা উল্টা পাল্টা মারো, মা কি অয় বা, ভাবি বা? বুঝছি তোমার ভাবি, তোমার মারে বুঝলি গেলে তো, ওই জন্য উঠবো, চিনো নি? কত বড় জানি, আর একবার দিব যে তা। আমি একটা জিনিস বুঝলাম না, তুমি ভাবিরে অত ডরাও কিতার লাগি, হ্যাঁ? আচ্ছা, আচ্ছা, আমার এখন কথার উত্তর দে তুই। তুই বিয়া করছস নি? না। তে তুই বুঝবে কিতা? তুই বুঝবে কিতা? তুই বিয়ার মর্ম আর মর্ম। আচ্ছা রে বো, বাদ দেও ভাবির মাত। এখান কথা কছাইন, রোজার তো মাত্র 2-3 দিন আছে, আমরা যে ধান্দা বান্দা কামগুলা করি, এগুলা কিতা চলবো না বন্ধ অইযিবো? কিতা কইলে? রোজার আর কদিন বাকি আছে? 2-3 দিন। 2-3 দিন তো চলবে বেটা, সুনা মিয়ার কাজ কারবার বালা করি চলবো। চান দেখার আগ পর্যন্ত ফুয়া আটকিবায় না, চাক্কু ধরি দিবায়। বলে দি চাক্কু ধরি দিবায়। যা তে দিয়া দিই তুই। আচ্ছা, তে তুমি বাড়িত বইলা কেনে? আমি যে অপেক্ষা কররাম হিনো উবাইতে উবাইতে। আরে রে হায়, তুমি অপেক্ষা করতে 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 মরি যাইরায়। আমারে তোর বাপে নজরবন্দি করি দিতে, বুঝছস নি? ইগুরে ঠেলামারি ফালাইয়া যাওয়ার মতো নাই রে ভাই, নাইলে গেলাম তো নে। ই কিতা কও? এখন কিতা জামিন লইয়া বারইন লাগবো নি? দূর বেটা, জামিন না, খালি কাবিন খান বাড়িলে অইযিবো। জি না, জামিন নাই। কাবিন পারতায় কইরা নানি? আমি অখনউ গিয়া ভাবিরে লইয়া আই। এই, এই, হুনো, হুনো ভাই, ওই। ই কিতা বা? এ, তুই আমার হুরু ভাই, কান্দাত আয়, কান্দাত আয়। জি না, জি না, কান্দাত আইতাম আর আমারে সরাইলতায় নানি? রোজা মাস আগ তো ডাকলেও তোমার কান্দাত আইমু। এই, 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 কাম বাড়াই লইলে রে মইনুদ্দিন, কিতা করতাম অখন? এই, এই মইনুদ্দিন, ও করলেটা কিতা? তুই ইনো বাজাই আমারে গফ লাগাইলে কেনে? গফ যদি লাগাইলে, তুই ইনো যে গুয়েন্দা কাটা, ইখান তুই বুঝতে না নি? আমি দেখলাম নি বা, আমি দেখলাম নি। এখন দেখছো না, এখন তো কাবিন পারতো নায়। কাবিনর লগে, কাবিনর মানুষ আনি আমারে ফাড়াই লইবো। ওই দেখো, তারা দুইজনর বুলে মিশন, কার পেটেদি চাক্কু আরাই দিতা। এরে, তুমি কোন দিন বালা অইতায়? হায় রে, হায়, বালা, বালা অইছি না, মাত্র দুখান তিনখান দিন আমারে দেও। চান দেখা মাত্র বিশ্বাস করো তুমি আমার বউ, আমি তোমারে কথা দিলাম। আর পুরা আতর কথা দাও। ছাড়ো। না, না, করে আমি 2-3 দিন করে বালা অইছি না। রমজান মাসর চান দেখা গেলে বালা অইতায়, ইখান আবার কোন কথা হে? এর আগে বালা অইলে তোমার সমস্যাটা কিতা? না, না, রোজা মাস আইয়া হারলে তো আমার লাখান কত বিয়ামলি দেশো বালা অইরা। আমিও বালা অই যাইমু। আমারে একটু সময় দেও, আমি রেডি অইরা। মাত্র 2-3 দিন। ভাবি, ভাইসাবর কথা তুমি হুনবায় না। তাইন 1 মাস বালা আর বাকি 11 মাস কিতা? এই আফজল, এই যে চাক্কুর কথা তুই কইলে, আমার বউটাইন লাগাবার যা করিয়া, ই মিশনটা আছিল অন্য ভাই, বুঝছত নি? কিন্তু মিশনটা মনে কয় ঘুরাইয়া আনিয়া নিজর ভাইর পেটর মাঝে কিবা আমি এরে, কিতা? না, না, কিতা কইরা? আমি কুনতা কইরাম না, আমি কইতাম চাইরাম, তাই বুঝাইতাম যে, কিতা? তুমি আমারে কিতা বুঝাইতায়? তুমি নিজে বুঝো নি? কিতা, কিতা? এরে, কিতা কররায় তুমি, হে? তুমি কররায় এটা কিতা? এই, আমি বুঝলাম না, আমি বুঝলাম না, আমার লগে ই জুলুম কিতা লাগি চলে? আমি কিতা কইতাম বা, আমি কিতা কইতাম? আপনে কিতা কইতা মানে? মইনুদ্দিন ভাই, হে? কিতা শুরু করছো? তুমি নিজে তো ওলা ওলা লগে তানরে আর উস্কানি দিরায়। ইতা করো কিতার লাগি, হে? তুমি বালা অইতায় না নি? আমি কিতা করলাম না? আমার ভাইয়ে ফোন দিয়া আনাইছুন। এই, এই বেইমান, বুঝলাম না, বুঝলাম না। এ রে, এখনো চান দেখার কইলাম না, 2 দিন বাকি মইনুদ্দিন। কান্দাত কাম গোটাইবার দিছে আমারে। এরে হুনো, কথা কাটাকাটি করিও না। আমি তুমার তান দুইওজনর চাইল বুঝরাম। তুমরা ইয়া কাম কুকাম ছাড়তায় না, হে? তুমি তো ইলায় ভাই সব নষ্টর মূল। তুমি তানরে কই বালা করতায়। হায় রে হায়, আমারে বালা অইবার দেও, বালা অইবার দেও, আমারে 2 দিন সময় দেও, সময় দেও, জুলুম শুরু করিও না, না করলাম। আর কত সময় দিতাম তুমারে, হে? হায়, বিয়ামল বালা অইতে সময় লাগে। অন্য খানাইয়া কিতা ওয়াজ হুনতে নি? হুনে রাখবো না কিতা? আয়, আয়। এখন আমার ইতা ওয়াজ অইছে। আয়, আয়, ওয়াজ, ওয়াজ। আই যাও, তুমি দেখবায়। ভাবি, ভাইসাবরে তুমি বালা করি টাইট দিতে অইবায়, বুঝছো নি? খালি ইলা টাইট দিলে অইতো নায়, যেলান বালা তাইন একবারে সুজা অই যায়, অলান টাইট দিতে অইবায়। আচ্ছা, ইখান তো ঠিক কথা কইছো, আমার আরো শক্ত অইতে অইবো। কিন্তু কিলা, আমি তো বুঝরাম না কিচ্ছু। তে হুনো। এরে, রোজা তো আইয়র, বুঝছো নি? রোজার আগে বাজার খরচ তুরা করার দরকার নাই নি। শেষের সপ্তাহ দাম বাড়ি যাইবো। তুরা পিয়াইজ, তেল, রসুন, মরিচ, হলুদ, পারলে চাউলও এক বস্তা আনিয়া রাখো, কারণ অইলো যে অবস্থা বর্তমানে দেশর, রোজাত আগুনর লাখান দাম অইবো হকলতা। বুঝছি, এখন আমি একলা বেটা অত বাজার আনতাম। আচ্ছা, চিন্তা করিও না, আল্লায় দিবানে, আল্লার ঘরো মালর কমতি নাই, আল্লায় দিবানে। আল্লায় তো দিবা বুঝছি, এতার তুমি উছিলা করতায় না নি, হি? ঘরো খালি বই রইলে অইবো নি, তুমি একটা ব্যবস্থা করো। ঠিক আছে, ইতা লইয়া চিন্তা করিও না, তুমার রমজান আইবার আগে আগে তুমার বাজার পাইবা ঘরো রেডি, বুঝছো নি? আমার বাজার পাইলে অইছে, আর কুনতা লাগে না। ভাইসাব। হুম? কলেজো যাইতাম আছলাম। যাইতাম আছলাম আবার কিতা রে বউ? যাইতায়? না ভাইসাব, আমি আর একলা একলা কলেজো যাইতে পারতাম না। কেনে? কিতা অইছে? ভাইসাব, কলেজো যাওয়ার সময় রাস্তাত বখাটে ফুয়াইন্তে ডিস্টার্ব করে। ই কিতা কও, হ্যাঁ? বখাটে ফুয়াইন্তে ডিস্টার্ব করে, হ্যাঁ? ই কিতা কস বে? আমরার এলাকাত বখাটে ফুয়াইন? আমার চকুত তো কুনুদিন পড়লো না। দেখতায় না কেনে ভাইসাব, অউ যে সুনামি আর মইনুদ্দিন, আমি কলেজো যাওয়ার সময় তারা আমারে ডিস্টার্ব করে। কিতা করে? কিতা করে? আমার কিতা সবটা কইয়া দেওয়া লাগবো নি? সুনামি আর মইনুদ্দিন, হি? ইতারা ফুয়াইন কও কেনে? কইতায় বুড়া পাকনাইন। আচ্ছা, কিতা করে রে বইন তারা রাস্তাত পাইয়া তোরে? অউ তো ভাইসাব, কলেজো যাওয়ার সময় তারা আমারে পাইলেউ খালি গান গায়, আরো নানান মন্তব্য করে। আমি একলা একলা যাইতে পারতাম না ভাইসাব। ও, বুঝছি, বুঝছি, বুঝছি। ইতা বেআমল অইগেছে। ইতারে বয়ান করিয়া আমলো আনতে অইবো। ওই, ওই, চুরায় না হুনে ধর্মর কাহিনী, তুমার বয়ান হুনতো করিয়া তারা বই রইছে। না, না, আমি দেখবায় বয়ান করিয়া একবারে তারারে ঠিক রাস্তাত আনমু, বুঝছো নি? তুমি চিন্তা করিও না। এই, তুই ঘরো যা, আমি আগে গিয়াই। আরে, হুনো, ইতা তুমার কুনতায় অইতো নায়। সুনামিয়ারে কিলান ঠিক করা লাগবো, ইখান আমি বালা করি জানি। আমি তাইরে লইয়া যাইমু আইজ। কিতা কইলে? তুমি জানো? তুমি কিলান জানো? আমি জানি তো কইলাম, তুমার তাইর লগে যাওয়া লাগতো নায়, তাইর কলেজো বাদ দেওয়া লাগতো নায়, আর আমি যাইমু লইয়া। তুমি যাইও না খামোখা, আমি কইয়ার তো আমি ইতারে তালিম করমু, তালিম করলে ইনশাআল্লাহ ইতা দিনর পথে আইবানে। তুমি ঘরো যাও। হুনো, বেদিনরে কুনুদিন দিনর পথে আনতে পারতায় নায়, খানোকা আমার লগে তো ইয়ে করিও না। হায় রে বাবা, দেখি না কেনে একবার চেষ্টা করি, খালি বেজাল করো। কুনতা কইলে হুনইন না। ও ভাবি, কিতা? ভাইসাবে কিতা করবো আমি জানি না। তুমি যখন জানো সুনামিয়ারে কিলাখান ঠিক করা লাগবো, তাইলে তুমি আমার লগে আও, আমি একলা একলা যাইতে পারতাম না। আচ্ছা হুনো, আমি যাইমুনে লগে। অখন তাইন যখন বারইয়া গেছইন, তে তান পিছে পিছে আমরা যাওয়া ঠিক অইতো না। তাইন আউক্কা, আগে হুনি কিতা অইছে, এর বাদে। ও ভাবি, তুমি না ভাইসাবরে কইলা বাজারো যাইতা? ওই ও, তাইন একবারে বাজার লইয়া আইবা, লইয়া বাজার উজার লইয়া তাইন আউক্কা, বুঝছো নি? এর বাদে আমরা যাইমু। আর ইয়ে অইছে, ভাত খাইছো নি? না। ভাত খাইছো না? না ভাবি, আমার পেটো ভুক নাই। পেটো ভুক নাই কইলে অইবো নি, হি? আও, কুন সময় আইবায় না আইবায়, সেটা ভাত খাইয়ার বাদে যাইবা। ভাবি, আমার ভালা লাগের না। কইলাম তো তুরা চাইরটা খাইবায়, আও, খাইয়ার বাদে যাইবায়, এর বাদে আমি লইয়া যাইমুনে, যাও। ও সুনামিয়া ভাই, এখান কথা কছাইন, আমরা ভালা অইতাম কিন্তু। আরে রে, হ্যাঁ, এক কাম কর, আমি তোরে বুঝাই। আজকে যদি চান দেখা, আজকে চান দেখা না গেলে কালকে মিস নাই চান দেখা অইবো, নায়? চান দেখা যদি অই যায়, তে তো মনে করো কালকে রাখি রোজা। রোজা অই গেলে তো রে ভাই আমরা ভালা অই যাইমু। আব্বা। হ্যালো, আসসালামু আলাইকুম আব্বা। জি আব্বা। ই কিতা কও বা? চান দেখা গেছে। সর্বনাশ। কাইল রোজা না নি? ইয়া। আচ্ছা আব্বা, আব্বা, আচ্ছা রাখি। এই, বুঝলাম না, তোর বাপে দিনে সবরে চান কিলা দেখলো বে? দেখিলিছইন তো এখন কিতা, এখন তো কাইল থাকি রোজা রে ভাই, রোজা কাইল থাকি, কাইল থাকি রোজা। না রে বাবা, না রে বাবা, আমরা একটা মিশন রইছে রে বাবা, কেমন কালকে রোজা কিলা অই যাইবো, আমি বুঝলাম, তোর বাপে পাগল, পাগল না অইলে দুইবারই বালা চান কিলা দেখা যায়। না রে বা, আমার আমি বুঝলাম না। আমার আব্বারে কুনু সময় দেখছো নি ওটা, ওটা দেখছো নি, ফাউলাই মাতো দেখছো নি? না, ফাউলাই না, কিন্তু ঘটনা অইছে দুইবারই বালা কিলা চান। এরপরে আমি তান ফুয়া, আমার লগে দুই নম্বরি করবা নি, কছাইন? ও বা সুনামিয়া ভাই, আমার আব্বার আধ্যাত্মিক এক শক্তি আছে, বুঝছো নি? তাইন আগে আগে বুঝিলাইন। দূর বেটা, তোর বাপর আধা শক্তি কেনে থাকে আমি বুঝলাম না। আধা শক্তি তো দেখবা গিলা। আচ্ছা, দেখিলিছইন নি? কিতা বুঝছস তুই? তুই কনফার্ম নি তোর বাপে দেখছইন? ও বা ভাই, হাছা অইবো। হ্যাঁ, হ্যাঁ, আমি এক কাম করি, যেহেতু কালকে রোজা অই যাইবো, তে তো খারাপ কাম করা যাইতো নায়, হ্যাঁ নি? ইখান থাকি বারো যাইতে অইবো এক মাসর ভিতরে। এক মাসর ভিতরে কুনু খারাপ কাম করা যাইতো না, দান খয়রাত করা লাগবো। অখন এক কাম কর, তুকাই তুকাইয়া লিল্লা করে করে বাখর আমরা বাটমু, টেকা পয়সা যা আছে, যা জমাইছি কারণে অউ এক মাসর ভিতরে কিন্তু আস্তা 11 বছরর সব পাপ কামরে আমরা মোচন করতাম অইবো। আমার এগুন বাটতায় কেনে, তুমার কাছে লগে নাই নি? হায় রে হায়, আর তোর গুন বাটতাম কেনে রে ভাই, বাটলে আমার গুন বাটমু, খালি এক কাম কর, বেশ বদলাই পয়লা নাম্বার অইলো গিয়া। একটা জিনিস তো সবেউ জানে, ই গাঁওর মাঝে সুনামিয়া রোজা মাসো কুনু খারাপ কাম করইন না, সব সময় বালা কাম করইন। 11 মাসর যা বাদ কাম, আল্লার কাছে মুসলমান দোয়া কর, আল্লাহ, আল্লাহ, আল্লাহুম্মা আমিন। আল্লাহ, রোজা মাস আমরারে বরকতর মাস দিছো রে বা মাবুদ, এই বরকতর মাসে আমরারে বালা চালাইও, বালা খাবাইও, বুঝছো নি? কেউর খারাপিত যাইবার দিও না, তোমার কাছে আমরা চাইরাম, আমিন। আয়, এখন আছেন, হুনো, তুমি যে কইলা তুমি ভালা অই গেছো, আমি কিতা ভালা অইছি না? না, না, ভালা অইছে তো, অইছে তো। এখন লগে ভালার লগে থাকলে ভালা অই। ইটা কইছ না, তাই? তুই তো আমার লগে, আমি ভালা অইছি, তুই ভালার লগে ভালা অইবে। তুমি ভালা অইবা আর আমি অইতাম না, না নি? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভালা আছো নি ভাই? জি ভাই। কিতা ভাই, আমি গরিব অসহায় রে ভাই। আমারে যদি থুড়া সাহায্য করো। ও, হুনো, আমি আর তাতে তুই অসহায় গরিব কস কেনে বে? তুই আমার ভাই বে। এই যে হুনো, তুমি গরিব অসহায় কইও না, তুই আমি আর থাকতে এক কাম করো, 5000 টেকা দে। 5000 কিতা কও? আচ্ছা, 1000 আপাতত দে, তুই 1000 টেকা দে। তুমি কুনু গরিব না, তুই আমি এই গাঁওটা তোর রোজা মাসো কেউ আনা খাইয়া মরতে পারে না, বুঝছো নি? আব্বা, তুমি রে বাবা এক মাইল। কিতা বে? আচ্ছা রে বাবা, তুমি আর সময় পাও না ফোন দেওয়ার, বুঝছো নি? আর আমারও দোষ আছে। আই যা, রাখ রে বা, রাখ, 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 আমার গরিব অসহায় ভাই রে, তুই টেকা দে, টেকা দে, টেকা দে। আচ্ছা, আচ্ছা, রাখো, রাখো, ফোন রাখো। আমারও ভুল অইছে, তোমার যে বয়স বেশি অইছে। ঘটনা, টেকা দে, টেকা। ঘটনায় ঘটে গেছে বাবা। কিতা ঘটনা? চান দেখা গেছে না, আব্বা ভুল কইলিছে। ই কিতা কস? চান দেখা গেছে না? তুই কি আমার বুকুত কেনে? এই, এত চাওয়ার তো কম না, তুই আমার বুকুত কিতা লাগি? কিতা লাগি, কিতা লাগি তুই আমার বুকুত? বুঝছি রে। ও, কিতা লাগি? হ্যাঁ? তোমার রিল পাল্টি গেছে, আমি যাইরাম। রিল আর বিল কিতা কইবো? জানি মানষে আমরা লাজ করে, আমার করে, আমি জানি না। খালি তো, এই, তোর ভাবিগু পাগলর কুনু জাত না কিতা বে? ও হুনো চাইন সুনা মিয়া ভাই, আমার ইনো দোষ কিতা? আব্বায় একবার কইন ফোন দিয়া দেখা গেছে, একবার কইন দেখা গেছে না। ইখানো আমার দোষ কিতা, কও চাইন? বুঝলাম না। এই, তোর বাপর সমস্যাটা কুন জাগার মাঝে? তুই না কিতা? এই, না ভাই, যাইরাম, যাইরাম। তুই না, না ভাই, যাইরাম, যাইরাম। আমি বুঝলাম না, তোর বাপ পাগল না ছাগল না কিতা? তোর বাপে যে অখন কাম বাড়াইছে, আমার নয়া চাটর মাঝে হকিরে করে তুলি লইলাম আনিয়া। তোর কথার উপরে, তোর বাপর কথার উপরে। লম্বা দোয়া করলাম তোর বাপর কথার উপরে। অখন আমি আমার বাপরে কিচ্ছু কইতে পারমু না। কিচ্ছু না, তোমার বাপরে আনিয়া তো উড়মু, উড়মু তোমার বাপরে। কিতা করছো আমি? তুই কত বড় একটা আনা দেখিয়া কইরা চান দেখিলিছে। সুনা মিয়া ভাই কিন্তু ওভারটেক করলি রে, আমার বাপ। ওভারটেক না, তোমার রাগ উঠে জানেন। ভাইয়ে মাতরাম। ওই তো রে বাবাই, বড় ভাই মানি গতিকে উড়লাম না। না, না, ঠিক আছে, কিন্তু তোর বাপে চানটাও দুইবার বেলা দেখলো কি, আমার একটু বুঝাইয়া কও। অখন আমারে ফোন দিয়া কইছইন বুঝাইয়া, তাইন ওই যে ঘুম থাকি উঠছইন, উঠিয়া গিয়া জানালা খুলছইন। আর কারেন্টর খুঁটার উপরে যে লাইট রাতকে জ্বালাইল থাকে না নি, ওগু অখনো জ্বালাইল রইছে, আর তাইন মনে করছইন চান দেখা। ওগু জ্বালাইও কি গিয়া, জ্বালাইছে, গুলামে নিবাই। এগু তো প্রতিপক্ষ জ্বালাইছে রাত্রে, প্রতিপক্ষ। কর্তৃপক্ষ জ্বালাইছে, কর্তৃপক্ষ নিবাইতে পারে না নি, অখন যে আত্মা গাউয়া তার বালাইলো। আমার বাপরে বা, কিতা কইতাম রে বা। বয়স অই গেছে, বুঝছি, মাথায় কাম করে না, এক কাম কর, তোর বাপর মনে হয় সরকার টরকার মরি গেছে। ওই যে ইটা বাদ যখন বাদ দে, আমরা সাবেক কামর মাঝে ডুবি যাই গিয়া। আর মাত্র হয়তো 1.5 দিন বা 2 দিন পাইতাম পারি। এই 1.5-2 দিন করে ভিতরে আস্তা মাসর কাম রইতাম, জানো তো? রোজা মাসে সুনামিয়া বালা, আয় আমার লগে আয়। আচ্ছা। আয়। ও বা, সুনামিয়া ভাই, আরো আটটা দিন অনো আড্ডা মারতে, কও চাইন। ইনো আড্ডা মারতে অইলে তো খাদিমকে আড্ডা মারতে দিলা। কুনটা তো দেখতে না, এক কাম কর। নারিং বিরিং একটা ভিডিও বার কর, জাকা নাকা। ভিডিও। জাকা নাকা, হ্যাঁ। জাকা নাকা, জাকা নাকা, দেখো দুলা না, ওটা লাগা বেটা, দেখি কিতা দেখি। ওটা, ওটা। হ্যাঁ। ও বাবা, খা, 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 খা। এই যে মন বলে, মন বলে দিলে চাক্কা না। ও, ওটা দে। এই দে। ওকে দে রানি। খালা, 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 ও, হুজুর, হুজুর, হুজুর যান, হুজুর যান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, খালা, খালা রে বাকি কুতু, খালা, খালা, খালা। ও, জি, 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 ও, গুছার। লুকা, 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 লুকা। কিতা বা, ইনো কিতা? কইরাম বাবাজি অকল, ই যে সময়টা বেকামা নষ্ট না করিয়া আল্লার ঘর মসজিদো আজান দিছে, আইও নমাজো আমার লগে। আচ্ছা, আচ্ছা, আমরা যে ইনো মাঝে বেকামা, ইখান তুমারে কিতা কইলে, ইটা আমরা বেকামা নি রে? জি না, জি না। আমরা কামো আছলাম, দেখো দুলা না, চাক্কা না, তুমি এক কাম করো, তুমি তুমার মসজিদো যাও, কানো কাটে বাবা, ইনো আমার গেছে আইয়া সময় কইয়া লাভ নাই। বাবাজি অকল, আমরা সব অইলাম গি মরণ পথর যাত্রী। ই যে সময়টা যার, ই সময়টা আর পাইতা না রে বাবা অকল। সময় থাকতে থাকতে আইও আল্লার ঘর মসজিদো, আল্লার কাম করো বেটাইন, ফায়দা অইবো। হায় রে হায়, তুমি তুমার মরতায় তো আমরা কিতা করতাম বা? মরণ পথর যাত্রী, মরার লইয়া খুব একটা গবেষণা করতায় না নি? এরে কাম করো, ইতা ইতা না করিয়া তুমি তুমার যাও রে বা, আমরারে ডিস্টার্ব করিও না, বুঝছো নি? ও বা, বরযাত্রী লইয়া মানুষ বিয়াত যায়, ই তুমি মরি যিতায় তে যাত্রী লইয়া যাইতায় কেনে, হে? চাচা মনে কয় ডরাই গেছইন। কুনু সমস্যা নাই, ভাতিজা পাশে আছইন, পাশে থাকবা। এক মাস রোজা মাস যে আছইন, রোজা আইলে একবারে দেখবা না, কান্দার কাছে আছি রে বাবা, দূরে যাইতাম না। এখন যাও। ও বাবাজি, তুমার তানরে হয়তো চাচায় বুঝাইতাম পারলাম না। আল্লার দিনর পথে আও রে বা, ভালা অইবো। আরে বাবা রে, হুনো, দিনর পথে, দিনর পথে, আমরা মুসলমান বুঝলাম, কিন্তু আমরা বর্তমানে পাকনা দুইগু। হ্যাঁ? কেনে বা পাকনা? হায় রে হায়, ফটো দিবা, কুটা করে দিলা, মুতিয়া পানি লইছি না, ওলা কি আমায় দিবনি? তুমার লাখান বুড়বক নি আমরা ওলা পাইতাম? কিতা কইলায়? 15 দিনর মাঝে গোসল করছো না, মুতিয়া পানি লইছো না। ও বাজান, চাচার কাছে এখান পুরানা লুঙ্গি আছে, আইও বেটা। পুরানা লুঙ্গি আছে, এই দিলাও তারে। আমি নিয়া কিতা করতাম? আমি তো সেইম 15 দিন ধরি গোসল কররাম না। আর পাইলে না কাস্টমার এও নাই। আমার লাখান টাটা পড়ি গেছে তারও। বাবাজি অকল রে বা, আল্লায় তুমার তানরে হেদায়েত করউক্কা। ওই, ও করবা, করবা, করবা। ও বাবাজি অকল, ই বয়স আর পাইতায় নায় ফিরিয়া। আল্লার দিনর পথে আইও। হায় রে হায়, দিন আর রাইত বা তুমি কিতা বুঝবা? এ রে, হুনো, এ রে, ইবার দেখা হবে, নামিয়ার লগে মসজিদো পুরা এক মাস থাকবা, পাঁচ ওয়াক্ত নামাজ পড়বা। এই, লাগা, চাক্কা নাক্কা, চাক্কা নাক্কা, দেখো দিলে না, লাগা, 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 মন বলে চাক্কা না। চাক্কা নাক্কা, চাক্কা নাক্কা, চাক্কা নাক্কা। ও, ওই তো। এই, ওই যে চাক্কা নাক্কা, চাক্কা নাক্কা, দেখো দিলে না। ওগো। দূর বেটা, ফাট, ফাট, I, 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 I. ওই যে, এইবার টেনটেনাইয়া কই আয়। কিতা করতায়? কিতা করতাম? আউলাইতাম, আউলাইতাম। ও ভাই, ও ভাই। সালাম আলাইকুম। পথে যখনই আমি যাই, এই! মাঝে মাঝে একটা মেয়ে দেখতে পাই। এই! আলতা রাঙা পায়, এই! আবার নুপুর পরেছে। বুরকা পরা মেয়ে পাগল করেছে। ওই! বুরকা পরা মেয়ে পাগল, বুরকা কই আছে? কিতা গো? অতদিন তো তুমি একলা আইতায়। অখন আমি বুঝছি, অখন কেনে তুমি দুইজন আইতা, মনে করছো দুইজন মানুষে ডিস্টার্ব করে। তে, আমি বেমুনা জীবন লাখান একলা সময় দিব কিলা দুইজন? এই, কাম কর, তুই উঠে যা। তুই তোরটার কান্দাত যা, আমি আমারটার কান্দাত। আচ্ছা, এই, তারা তোরা ডিস্টার্ব করে নি, হ্যাঁ? কই ভাবি? আচ্ছা, আপনারার ঘরো মা বইন নাই নি? আছে রে গো, হি মাতে যাইও না। মা বইন আছে, খালি বউর সমস্যা। ও বউ যাইরাম করিলতাম। সুনামিয়া ভাই, বউ কিতা কবা? তুমার বউ তো বাড়িত আছে। হায় রে হায়, তুই অইলে বুড়বকর আড্ডাখান। হি বউ তো বাড়িত আছে, বাড়ির গুলোকে ইতা করতে পারবা নি, ফাটাইলিব বাড়ি আইয়া। ঘটনা অইছে গিয়া, এগুলোকে ফতর বউ। ভাবি, ও হুনছো নি মাত? এরা প্রত্যেকটা দিন আমারে কলেজো যাওয়ার সময় ওলাখান ডিস্টার্ব করে। বুঝছি, বুঝছি। একটা কথা মনো রাখিস, এ দুনিয়া ইটা অইলো শক্তর বক্ত নরমর জম। আমি এমন ব্যবস্থা করিয়া যাইমু, আর জীবনে রাস্তাঘাটে ফুরিন দেখলে যাতে তারা ইভটিজিং না করে। না, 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 দিলেই তাই। ও তো তুমি আমারে গজাইয়া দিলাও, আমি বুঝি সম্পর্কে ভাবি নাই। তুমি জ্ঞানী, জ্ঞানী, জ্ঞানী বুড়ি তুমি, বুঝছো নি? এক কাম কর, তুই কাজি লইয়া আয় গি যা। একটা বিয়া পড়াইয়া দিলাও তুমি ভাবি হিসাবে নিজের লগে থাকিয়া। আরে, বেশি জিমপ্রা লাম্পা করইও না, বুঝছো নি? আর দেখা না আত্তা কাটি লই যাইবো, বুঝছো? তুমি সুনামিয়ার দুর্বল কুনানো, ইখান আমার বালা করি জানা আছে। তুমার বাড়িত সুজা যাইমু, আর কুনুখানো না। না, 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 বুঝলাম না। বাড়িত যাইতা কেনে? বিয়া বাদে এমনু আমি তাইরে বাড়িত নিমু, কিন্তু একটু ম্যানেজ করিয়া নিতাম অইবো, বুঝলা নি? হাছা নি? ওলাখানি জিব্রায় লকলকি করের। বাড়িত যাইরাম না আমার ননদ তুমার গেছে দেওয়ার লাগি, বাড়িত যাইরাম তুমার বউরে বালা করি জিকাইতাম যে জামাইরে কিতার লাগি পারে না শাসন করিয়া রাখতো, হে রাস্তাঘাটে ফুরিন দেখলে ইভটিজিং কেনে করো, অখানতা বালা করি জিকাইয়া আইমু। ও গেছে জাগা মতো। না, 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 বুঝলাম না। বাড়িত যাইতা কেনে? আমি যদি দুষ করি, দুষ করতাম পারি, এখান খানি একশো খান করতাম পারি। আমার সমাজ আছে, পঞ্চায়েত আছে, পঞ্চায়েত তো বিচারে জানো। তুমরা বেটিন্তর অউ এক দুষ, বেটিন্তর যা বেটিন্তর, গরম লাগার তো কুনু দরকার নাই। জি না। বুঝছো নি? আমি ছোট ভাই, আমি এলাকার বড় ভাই হিসাবে তাইরে দেখিয়া রাখলাম, জিকাও তাই জীবনে ইলা শরীরো আত দিছি নি? আমি দিছি নি কুনুদিন আতো, অখান জিকাও। আত দিতা কিতা? আত দিলে না, তো আত দিলেই না। না, না, আত দিছি, দিছি না, জিকাও। ইটা বড় ভাই হিসাবে শাসন করছে। আরে মর্জিনা, আয়, আয়, আয়। চিনছো না কুনু? ভাবি, আমি তো কুন্তা বুঝলাম না। এরা তো কাউরে ডরায় না। আর দেখি তুমারে ডরাইয়া গেল গিয়া। আমারে ডরাইয়া যাইবো না নি, হি? বুঝছে না তখন আমি বেটি কি জাত। তুমার ভাইরে দি কুনুদিন অইতো না, কইছে না নি আমি লইয়া যাইতাম। ওই দেখছো নি আমি থাকায় একবারে ছুটপাট লেঙ্গুর বাও করিয়া দগু গেছে গি। অউ যেন কথায় আছে, যে রুগর যে মলম, অউ মলম যুদি না দেও, তাইলেই কিন্তু বেজার লাগি যাইবো, বুঝছো নি? মলম বালা করি পড়ছে আইজ, অখন দেখবো একবারে সুজা। ভাবি, সুনা মিয়া ভাইয়ে কিতা তাইনর বউরে বেশি ডরাইন না কিতা? খালি সুনা মিয়ায় নায়, হকল বেটাইন্তেউ বউরে কম বেশ ডরাইন, সুনা মিয়া একটু বেশি আর কি। ভাবি, তা যখন গেছইন গি, তাইলে রাস্তাত আমার আর কুনু সমস্যা অইতো না। তুমি বাড়িত যাওগি, আমি বাকি রাস্তা যাইতে পারমু। না, না, কইলে অইবো নি, তুমারে গাড়িত তুলিয়া দিয়ার বাদে আমি আইমু, আও। না ভাবি, তুমার আর কষ্ট করি যাওয়া লাগতো না, তুমি যাও গিয়া, আমার আর কুনু সমস্যা অইতো না, আমি যাইতে পারমু। পারবা তো যাইতে? ও, পারমু যাইতে। আচ্ছা, তে আর যাও গি, খেয়াল করি যাইও, বুঝছো নি? ঘটনা অইছে গিয়া, এই যে একটা মাস আইছে, এই মাসটা অইলো গিয়া বরকতর মাস, নাজাতর মাস, এরপরে রহমতর মাস। এই মাসো কুনু পাপ কাম করা যাইতো নায় রে ভাই। মনো করো কেউ যদি তুমারে গাইল দিলায়, তুমি খালি কান দি হুনবায়, কিন্তু গাইলর প্রতি উত্তর দিবায় না, কারণ প্রতি উত্তর যদি তুমি দেওয়াত যাও ভাই, তে তুমার গুনা অইবো। কারণ এই যে বরকতর মাসো তুমি কুনু গুনা করতে পারতায় নায়। যদি মারি দে? মারি দিলে পিঠ ফাটাইয়া দিবা। মারি দে ভাই, তোর যেটা মনে কয় তুই মারি দে, আমারে খেচ, খেচিয়া তুই শান্তি অই যা, তবে ডেট দিবায়। রোজার বাদে মানে ঈদ পরেউ তুমার লগে দেখা অইবো, বাপর ঘর অইলে আইও, কইয়া দিবায় তারে। আচ্ছা, বুঝছি ও সুনা মিয়া ভাই, বুঝছো নি? আমরাও এক মাস ভালা অই যাই, আমরার শত্রু যেগুন, হ্যাঁ, প্রতিপক্ষ, ইগুনতে কিন্তু অউ মাসেও সুযোগটা লয়। হায় রে হায়, সুযোগ নিতে দেও, নিতে দেও, কারণ কত নয় যে আমরা তো ভাই পাপ করতে পারতাম না, আমরা তো ভুল করতে পারতাম না, কারণ আমরা অখন নিরাই থাকতাম অইবো, বুঝছো নি? ওই বাবা। এলা ফোন কে দিল এই সময়? হ্যালো, এরে কিতা? হ্যাঁ? আল্লাহ মাবুদ, রমজানো অত বাজা পুরা খাইন না। তেলর কি দাম দেখরায় নি বাজারো? বড়া দুইটা কমাইয়া খাইলাও না খানি। বুঝছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কও। আরে বাবা, রোজা মাসো অত মাত মাতইন না, বুঝছো নি? অত মাত মাতলে তুমার রোজা মকরুহ অইবো, বুঝছো নি? খানোকা মাতো কেনে? যত পারো কমাইয়া মাত। কমাইয়া মাত। আয়। এ বেটাইন, তুমরা কে গুন্ডি? আমি আমার বউর লগে জরুরি ফোনো মাতরাম। তুই নিও ফোন হারাইলে বুচ্চুরি তোর পকেটো। এই, হায় রে, তুমার ফোন আমার পকেটো। হারাইছে কিতা লাগি আমি তুমারে কই। ঘটনা অইছে যে বাবা, রোজা মাসো রোজা রাখতে অত মাত মাতইন না রে বা। কইলাম না নি রোজা মকরুহ অয়। ও বেটাইন, তুমরা তো আমার চিনু চিনু লাগে, তবে আমি চিনতা পারি না কেনে। কওছাইন তুমরা কেগুন? হয় রে হয়। বাবা রে বাবা, আমরারে চিনতে পারছো না তুমি। ঘটনা অইছে কি, আমরার লগে নি কত ওয়াজ নসিহত করলায়। আমরারে চাইলায় মসজিদো নেওয়াইবার লাগি, আমি কইছলাম না নি, বুলে আমরা রোজা তো আমরা রাখছি, তো আমরারে সময় দেও। এই রোজা এই যে আমরা এখন বর্তমানে ভালা অই গেছি, বুঝছো নি? ব্যায়ামল ভালা অইতে সময় লাগে না, রোজা মাসো ভালা অইছি আমরা। আমরা পুরা ভালা এখন, কুনু সন্দেহ আছে নি? ও, এখন চিনছেন যে বাবা? ও আচ্ছা, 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 আচ্ছা। তুমি সুনা মিয়া, আর অইলা কি মইনুদ্দিন, তুমরাও লেবাস পাল্টাইছো নি? না, না, লেবাস আপনে কইতা পারইন না, ছোট করতা পারইন না। দেখউক্কা, রোজা মাস আইয়া হারলে আপনে আপনার বউর লগে আপনে সুন্দর করি মাততা, আপনে এলাকাবাসীর লগে সুন্দর করি মাততা, মানষর লগে হাসি খুশি করতা, রোজা রাখিয়া খেটখেটা অইতা না, খেটখেটা যদি অইন আপনে, আপনার রোজা মকরুহ অই যাইবো, বুঝছইন নি? আপনে এক কাম করউক্কা, আমরার লগে নমাজো আইউক্কা। হ্যাঁ? নমাজো আইতাম? অখন কুন অক্ত নমাজো আইতাম বেটা? ওই, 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 কুন অক্ত নমাজ? আসরর, আসরর। আসর অক্ত নমাজে রে হুনুক্কা, এক কাম করুক্কা। আমরা অউ নমাজে কিছু আপনারে বুঝাই বুঝাই, কারণ আমি বুঝার একটু ব্যায়ামলে ধরিলছি আপনারে, যে নমাজর টাইম থইয়া, মসজিদ থইয়া আপনে উল্টা, উল্টা, উল্টা বাইরা, বুঝছইন নি? আমরা যাইতে যাইতে সময় দিবাই গো। ও বাবা রে, পুতরে মুখখানতা বন্ধ করো গিয়া। ও জোহরর নমাজ পড়ি আইলাম। আচ্ছা, দেখি টাইম কত অইছে, দেখি চাই। দেখো চাই, দেখো চাই। আসর অক্ত অই যাইবো, মিস নাই। ইয়া আল্লাহ, 3টা বাজের বেটা, অখন কিওর আসর অক্ত? 3টা বাজে, হ্যাঁ? কিতা বাজে তোর? খালি রে রোজা মাস নাই রে। ও 3টা বাজে, হ্যাঁ? ও। ইটা সমস্যা নাই, এক কাম করি। আমরা তো আজকে যত এবাদতি মনে করো, এই মাসো আপনে আমি করবো না নি, খুব ভালা অইবো। আইউক্কা মসজিদো বইয়া বইয়া আমরা এবাদতি করবো না, আইউক্কা। আমার বাজারো ওয়াজ করমু নে, ওয়াজ করমু নে, দিনর পথে, দিনর পথে কিলা আনা যায়, ওটা ওয়াজ অইবো নে। আচ্ছা, তুমি যে মসজিদো যাও, আমি বাজার তো নে খরচ করি আইয়া আসর অক্ত নমাজ জি না বাবা, যারা যে বউ চাচাইছো, তুমি মসজিদো আও। তোমার বাজার আল্লাহ, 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 আল্লাহ দিবা। আরে বাবা, ইফতারর বাজার। দুই নম্বর দায়িত্ব নে, এই তো যাও, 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 মসজিদ। না বাবা, নুর বাবা, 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 বাবা। ইয়াল্লা, আমারে ছাড়ো রে বা। আমি দোকানো যাইতাম না, আমার চাকরি যাইবোগি। যাইবা, যাইবা। এই স্যার, স্যার, sir, দেখি, দেখি। ঘটনা অইছে গিয়া, আমি কই তুমারে। 11 মাস তুমি এই দুনিয়াবি কাম করছো, 1 মাসর লাগি তুমার চাকরি যুদি যায়গি, আল্লায় তুমার চাকরি মিলাইয়া দিবা। ঘটনা অইছে গিয়া, তুমি একটা মাস, মাত্র 1 মাস, 1 মাসে অইলো গি 30 দিন, 30 দিন তুমি নমাজ পড়তায়, রোজা রাখতায়, আল্লাহ আল্লাহ করতায়, তুমি কামো যাইতায় কিতার লাগি? চাকরি আমার 12 মাস, নামাজ রোজাও আমার 12 মাস। না, না, 12 মাস ঠিক আছে, কিন্তু তুমি যুদি ই মাসো করো, ই মাসর মাঝে তুমি একে যত, ই মাসর কুনু তুলনা নাই। তুমি যা করবায়, মানে, তুমার লাগি করবায়। এই যে তুমি এবাদতি, এবাদতি ছাড়া কুনু কথা নাই রে ভাই, দুনিয়াবি কামকাজ ছাড়ি দিতায় রে ভাই, ইটাই নিয়ম রে ভাই। দুরো রে বা, নামাজ রোজা 12 মাসও ফরজ, 1 মাসর লাগি না। না, না, ই তুমার জানা নাই মনে অয়, ইগুর ফজিলত বেশি, বুঝছো? দুরো রে বা, আমার চাকরি যার কি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও পাগল মন। এই, মনুদ্দিন, কুন মাস চলের? কুন মাস চলের? বর্তমানে রমজান মাস, ফজিলতর মাস। যুদি তুমার গাওয়ার ইচ্ছা থাকে, তুমি একটা গজল গাইতে পারো। তুমি গান ধরো কুন বিবেকে? হাদিসে হারাম লেখে অন্যে লেখিলে, সাবধানে থাকিও নারী পর্দার আড়ালে। হাদিসে হারাম লেখে অন্যে দেখিলে, সাবধানে থাকিও নারী পর্দার আড়ালে। খাড়া, খাড়া। ঘটনা অইছে কি, এই যে রোজা মাস, রমজান মাস আইছে, ই মাসো আপনারা কুনু মন্তেউ মহিলা যারা আছইন, পর্দা ছাড়া চলতা না, পর্দার ভিতরে থাকতা, রোজা রাখতা, নমাজ পড়তা, রাস্তাঘাটে বারোছইন, গুনা অইবো, খালি আপনারার গুনা অইতো নায়। এই যে আমরা দুইটা ভাই, দুইটা অধমে, দুইটা বেআমলে দেখলাম, এই দুইও বেআমলরে আপনারা গুনাগার করিলিলা। হুনলায়নি ভাবি, হাফে খাল বদলাইছে। ওই, বিলাইয়ে 100 উন্দুর মারিয়া, আর অখন কয় হজো যাইতো, কি হাদিস দেরা, হি, বুতর মুখর রাম নাম। কিতা কইলায়? হাফে খাল বদলাইছে, গুনা করছো, তওবা করো, তওবা করো, দুইও গালো ধরিয়া তওবা করো গি যাও। আর বুঝছো নি, এই যে তওবা যুদি না করইন ফুফু আম্মা, বুঝছো নি, তে আপনার গুনা অইবো, বুঝছো নি? কিতা কইলা? আর ভাবিরে কইরাম, ভাবিরে কইরাম যে কথাটা, আপনে ইলা কইতা পারইন না। যেছা লাখান অউক, হে তো হজো যাইতো চার না নি? ওই মিয়া, অত মাত মাতো কেনে? পরে মাতবায়। আগে আমারে একখান কথা কওছাইন, আমি ফুফু আম্মা অইলাম কিলাখান? আমার এখনো বিয়াও অইলো না, আমি কিলাখান ফুফু আম্মা অইলাম? হয় রে, হয়, বইনে মনে কয় বুঝরায় না। ঘটনা অইছে গিয়া, ই মাস কুন মাস? রোজা মাস, রমজান মাস আমরা যেটারে কই, এই মাসর মাঝে সব সময় তুমার পর্দা কুশিদা করি থাকতে অইবো। ঘটনা অইছে গিয়া, আমি যুদি অখন তুমারে বইন, ভাবি, আফা, এই ধরনর কথা কই, তাইলে আমরার মাঝে একটা দেওয়াল থাকলো না। এই যে তুমারে ফুফু আম্মা কই আমি একটা দেওয়াল দিলাম। সোনা মিয়া ভাই, একটা জিনিস বুঝলাম না, আখতা ধরিয়া তো বালা অইলায় কিলাখান, হ্যাঁ? আখতা ধরি না তো। আমি প্রতি রমজান মাসো মোটামুটি এই যে একটা এবাদতি লইয়া থাকি, রমজান মাসর ভিতরে আমি কুনু বাদ কাম করি না, আমি এবাদতি লইয়া থাকি। আচ্ছা, ইতা মাত বাদ দেউক্কা, এখন এক কাম করি, নমাজো যাউক্কা, হ্যাঁ? মসজিদো যাইগি। ও ভাই, বেটিন। ও, বেটি মসজিদো যায় না। তে কাম করবা, ঘরো গিয়া নিজে নিজে নমাজ পড়বা, পর্দা কুশিদার মাঝে থাকবা, পরপুরুষর লগে থাকবা না, পরপুরুষর লগে চাইবা না। এই যে মনে করুক, আমরাও আপনারারে বুঝাইতে গিয়া যে পরপুরুষ হিসাবে আপনারারে বুঝাইছি, আপনারা আমরারে মাফ করি দিতা, আল্লায় মাফ করি দিতা, আপনারা অখন যাইতা পারেন। নামাজ মিস দিতা না। ও তেরাবি নামাজ মিস দিতা না, আমি তো গুনা অইবো রে কবর, গুনা অইবো, বুঝছো নি? আল্লায় ছাড়তা নায় তো। আচ্ছা, আচ্ছা, বুঝছি, নিজে করিও। ফরবায়, ফরবায়। আচ্ছা, ঘটনা অইছে গিয়া, রোজা রাখছো তো? রাখতাম না কেনে? আমরা সুস্থ সবল মানুষ, রোজা অবশ্যই রাখছি। রাখছো নি? তে ফুফু আম্মা এখান কথা জিজ্ঞা করি দেন, মাদানে ভাত কিতা দি রাইছো, কিতা দি? কিতা কইলা? আমার মাথা। ফাজলামি লাগাইছো না কিতা? না, ফাজলামি, ফাজলামি না, বুঝছে, বুঝছে, এই মইনুদ্দিন, মইনুদ্দিন তুমারে মনে কয় আগরটায় মারে, দুপুরে বেলা খাইবো, কিলা রোজা রাখরা মানুষ, বুঝছো নি? বাড়িত নাই নমাজ পড়িও গো, বুঝছো নি? ভাবি, তুমি কিতা আটবায় নি? কেন উবাই উবাই কিতা তারা চেহারা দেখতায় নি? কিতা মাত মাতে দেখরায় না নি? কিতা বাপ দেখার। আরে বাপ নাই, বাপ নাই, আচ্ছা আপনারা যাইতা পারেন। ঘটনা অইছে যে নাই নমাজ পড়বা আর ইফতার করবা সুন্দর করি, ওকে? ভাবি, আটো। ওই তো, ও তো মাত মাতিস না, এক কাম কর। আজকে আমার ঘরো গিয়া তুই ইফতার করবি, আমার লগে আয়, আমার লগে আয়। একটা গজল ধর, গজল ধর। হাদিসে হারাম লেখে অন্যে দেখিলে, সাবধানে থাকিও নারী পর্দার আড়ালে। হাদিসে হারাম লেখে অন্যে দেখিলে, সাবধানে থাকিও নারী পর্দার আড়ালে। সাবধানে থাকিও নারী পর্দা, এই, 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 না, গাইল দিতাম না, গাইল দিতাম না, রোজা মুখো, বুঝলি? কানা অই যাইবে যে, নে খালি যে মোবাইল টিপতে টিপতে যে মরে কিতা লাগবে? অইছে রে বা ভাইসাব, বন্ধ করো। না, কইতাম চাইরাম তোরে, অখানউ কইতাম চাইরাম, রোজা মাস বুঝছো নি, রাগ তো নাই গো আমার। এই যে মোবাইল তুমি টিপরায়, এই মোবাইলর কারণে তুমি এক সময় বাদ ছবি দেখিলিবায়, তুমার রোজা মকরু অইবো, বাদ কমেন্ট পড়িলিবায়, তুমার রোজা মকরু অইবো। অইছে, অইছে, অইছে। তুমার ওয়াজ বন্ধ করো। তুমার থাকি আমি কম জানি না, যেখান কইতায় অখান কও। অই যে আফজল, তুই পারবে ভাইরে, কইতে পারবে, রোজা মাস তো ভাই রাগ গুসা থাকে না। আচ্ছা, আমি যে কারণে কইতাম চাইরাম যে আজকে মেমান লগে, বুঝছো নি? তোর ভাবিরে ক ইফতার রেডি করতা, মেমানর লাগি ইফতার রেডি করতা। তুই বুঝাই কইতে না, তুই বুঝাইয়া কইতে পারতে না, তুই তানরে কন মাই বেলা ভাইসাব আইছইন, ভাইসাব ডাকাইরা। ওই, হকলতা খালি তুমি বুঝো, আমরা বুঝি না। লই আইরাম ভাবিরে। আচ্ছা, লই আয়। রোজা মাস, যেখান মনে চায় অখান করতে পারবা। সুনামিয়া কুনু সময় রোজা মকরু করতা নায়। সুনামিয়া অইলা গি আধ্যাত্মিক হিসাবর মানুষ, বুঝছইন? এই, মসজিদ। ঘটনা ইফতার করিয়াউ আমরা বারো যাইমু তারাবি। কিতা অইছে? অউ কামর মাঝে আমারে লইয়া আইছইন। না, তুমি কই আছলায়? ঘুমো নি? না, না, আমি ইফতার বানাইরাম। ওই ইফতার বানাইরাম, মেমান থাকবা, তুমি মেমানর লাগি ইফতার রেডি করতে অইবো, আমারে সহ। মেমান, মেমান কে? ওই মইনুদ্দিন, তুমার চোখে কিতা মেমান লাগে না নি? আল্লাহ, তাইন মেমান নি? ভাই আইছইন কইলেও তো অয়। কেনে, না, মানে কইতাম চাইরাম, হে মেমান, যেহেতু তারে আমি দাওয়াত দিছি, এর লাগি হে মেমান, বুঝছো নি? এর লাগি যথাসাধ্য তুমি একজরা বালা কিচ্ছু আমরার লাগি আয়োজন করো। আচ্ছা, ইখান লইয়া তুমার চিন্তা করা লাগতো না, করমুনে আমি আয়োজন। আচ্ছা, আমারে একটা কথা কও চাইন, হে? রমজান মাস আইয়া হারলে তুমি বালা অইযাও, আর বাকি 11 মাস তুমি ইলা থাকো কিতার লাগি? অয়, অয়। ইখান তো আমারও কথা, আমিও কুনতা জানতাম চাইরাম। কও চাইন ভাইসাব, বাকি 11 মাস ইতা করো কেনে, তুমি ইলা চলো কেনে? এই, তুই জানোস না নি, রোজা মাসো শয়তান বান্ধা থাকে, বাকি 11 মাস খুলা থাকে। আমি মানুষ, আমার লগে শয়তান থাকতেও পারে। এরে হুনো, শয়তানর দুষ দিয়া কুনু লাভ নাই, বুঝছো নি? তুমার লাখান কিছু মানুষ আছইন, যারা রমজান মাস আইয়া হারলে নায় নি, বালা থাকইন, আর রমজান মাস গিয়া হারলে নায় নি, হউ যেলা বেআমল অলা অইযাইন, কয় না নি, যেই লাউ সেই কদু। আসলে ভাইসাব, আমরাও রমজান মাসো যেলা ইবাদত করি, বালা ইলায় চলি, কথাবার্তা বালা ইলায় কই, অলা বাকি 11টা মাস আমরা অলা চলি না কেনে ভাই? আচ্ছা রে ভাই, আমি অউ দেখো দর্শকরে, সবরে আমি সাক্ষী রাখিয়া কইরাম, আমি বেআমল বালা অইগেলাম, বাকি 11 মাস বালা চলতাম, আমরার লাগি দোয়া করবা।